ఈరోజు మీకు స్టీమర్ వేపరైజర్ అండ్ ఫేషియల్ సోనా. ఇది 3-in-1 స్టీమర్. దీన్ని మనం వేపరైజర్ గాను, ఇన్హేలర్ గాను అండ్ ఫేషియల్ సోనా వాడతాం. ఇప్పుడు దీన్ని ఓపెన్ చేసుకొని శానిటైజ్ చేసుకోవాలి. ఆ తర్వాత లూక్వామ్ వాటర్ తోటి కడుక్కోవాలి, ఎందుకంటే ప్లాస్టిక్ మీద ఏదైనా ఉంటే క్లీన్ అవుతుంది. ఇది స్టీమర్ వేపరైజర్ అండ్ ఫేషియల్ సోనా. ఇది 3-in-1 స్టీమర్. దీన్ని మనం వేపరైజర్ గాను, ఇన్హేలర్ గాను అండ్ ఫేషియల్ సోనా గాను వాడతాం. దీన్ని ఓపెన్ చేయగానే ఇవన్నీ వస్తాయి. దీన్ని నేను లోకల్ మార్కెట్లోనే కొన్నాను. ఇది జనరల్గా 350 నుంచి 450 దాకా ఉంటుంది. ఆన్లైన్లో ఆఫర్ ఉన్నప్పుడు కొనుక్కుంటే మాత్రం 250కి రావచ్చు. ఇది 2 కలర్స్లో అవైలబుల్ ఉంటుంది, బ్లూ ఇంకా రెడ్. మనం దీనికి ట్యాప్ వాటర్ని మాత్రమే వాడాలి అండ్ ఫిల్టర్ వాటర్ని మాత్రం అస్సలు వాడకూడదు. ఇది 3-in-1 స్టీమర్. కోల్డ్ నుంచి, థ్రోట్ ఇన్ఫెక్షన్ నుంచి, ఫేషియల్ బ్లాక్ హెడ్స్ని రిమూవ్ చేయడానికి చాలా బాగా ఉపయోగపడుతుంది. ఇది నార్మల్ యూజ్ చేయడానికి బాగుంది, తక్కువ బడ్జెట్లో ఇది ఓకే. ప్లాస్టిక్ కూడా హీట్ని తట్టుకునేలాగానే ఉంది అండ్ ఇది ఎఫోర్డబుల్ రేంజ్లో ఉంది. ఇందులో ఇంకా ఖరీదువి కూడా ఉంటాయి. ఫస్ట్ ఓపెన్ చేశాక ప్లాస్టిక్ కంటైనర్ ఆర్ వాటర్ ట్యాంక్ ఉంటుంది. ఇందులో వాటర్ పోసుకోవాలి. ఈ ప్లాస్టిక్ కంటైనర్కి మ్యాక్సిమం అండ్ మినిమం లెవెల్స్ ఉంటాయి, దాన్ని మించి వాటర్ పోసుకోకూడదు. దీన్ని ఫ్లాట్ సర్ఫేస్ మీదనే ఉంచాలి. ఇందులో 3 ఐటమ్స్ ఇచ్చారు. ఫస్ట్ ది కోల్డ్ అండ్ కాఫ్ ఉన్నప్పుడు నోస్ దగ్గర ఉంచుకొని ఆవిరి పట్టాలి. సెకండ్, ఫేషియల్ చేసుకోవడానికి ఇందులో నుంచి వచ్చే స్టీమ్ ఫేస్ కి పెట్టాలి. ఫేషియల్ చేసుకోవడం వల్ల బ్లాక్ హెడ్స్, వైట్ హెడ్స్ ఇంకా స్కిన్ స్మూత్ అవుతుంది. అండ్ థర్డ్ వన్, నోస్ కి బ్లాక్ హెడ్స్ రిమూవ్ చేయడానికి యూజ్ అవుతుంది. దీంట్లో వాటర్ని నింపి ప్లగ్ కనెక్ట్ చేసిన తర్వాత 20 to 30 seconds లోపు ఆవిరి రావడం స్టార్ట్ అవుతుంది. స్టీమర్ను యూజ్ చేసిన తర్వాత స్విచ్ ఆఫ్ చేసుకొని వాటర్ చల్లపడిన తర్వాత మాత్రమే వాటర్ని రిమూవ్ చేసుకొని ఆ తర్వాత క్లీన్ చేసుకోవాలి. షేర్ చేయండి, లైక్ చేయండి, కమెంట్ చేయండి. సబ్స్క్రైబ్ చేసుకోవడం మాత్రం అస్సలు మర్చిపోకండి. థ్యాంక్ యూ ఫర్ వాచింగ్.